大家好，我係心之星光嘅 Florence。每年嘅12月12日，宇宙都會開啟一道神聖嘅門戶。呢個唔係一個日期，而係一個頻率，一個召喚我哋回歸本源嘅時刻。呢一日，我哋企喺轉化嘅門檻上，舊有嘅能量開始鬆動，過去嘅創傷、恐懼同埋限制準備被釋放。我哋可以懺悔過去做錯咗嘅嘢。當一啲過去舊有嘅模式被清理，我哋先有空間接納新嘅模式。呢個係一場儀式，唔係為咗崇拜，而係為咗喚醒。我哋點燃蠟燭，象徵內在嘅光明。我哋書寫意圖，為未來種下種子。我哋靜默片刻，讓宇宙嘅訊息穿越心靈。呢個唔只係清理，呢個係一次 DNA 層級嘅重啟。沉睡嘅靈性密碼正在甦醒，我哋嘅直覺、創造力、療癒力將會喺呢度門戶中被重新編碼。呢個亦都係一場同宇宙對話嘅儀式，亦都係一次同自己和解嘅旅程。當你準備好，請閉上眼睛，深吸一口氣。讓舊嘅離開，讓新嘅入嚟，讓光穿越你每一個細胞。呢一刻，你唔係等待奇蹟，因為你就係奇蹟本身。多謝大家收睇呢一段短片。如果你鍾意呢條片嘅，記得 subscribe、share 同埋 like。依家送上一段祝福嘅光語畀大家。Andang kena yiki si jolo ba fada la tata kalaso jana tono son champando kono son chung kono tono to kalaso bom chukiri titi la adola tala kalasa chata la kolo tolo dana genesa chantono tondo nakana daneso yini nene so chuno tono saba au todolo ko tu la talasa